హాయ్ ఫ్రెండ్స్, నేను మీ సరిత బాణాల. ఫ్రెండ్స్, ఈరోజు వీడియో ఏంటంటే మనకి ఆస్తమా వచ్చినా, ఒంటి నొప్పులు, మోకాల నొప్పులు ఏది వచ్చినా కూడా వాడడానికి రామబాణం లాంటి రామరసం అండి. ఇది ఎలా తయారు చేయాలో చూపిస్తాను. ఫస్ట్ వామ పువ్వు అని దొరుకుతుందండి. దవాసాబ్ షాప్లో మనకు దొరుకుతాయి, ముస్లిమ్స్ అమ్ముతారు కదా, ఆ షాపుల్లో ఆన్లైన్లో కూడా ఉంటుందండి. వామ పువ్వు అంటారు, ఇంగ్లీష్లో థైమాల్ అంటారు. అది కొంచెం తీసుకున్నాం. 3 సమపాల అంటే మనం 3 వస్తువులు వాడతాము, సమానంగా తీసుకోవాలి. నెక్స్ట్ వచ్చేసి పుదీనా పువ్వు అంటారు, దాన్ని ఇంగ్లీష్లో మెంతాల్ అంటారు. పుదీనా పువ్వు కూడా మనం తీసుకోవాలి. మనము ఎంత క్వాంటిటీ అయితే వామ పువ్వు తీసుకున్నామో పుదీనా పువ్వు కూడా తీసుకోవాలి. నెక్స్ట్ వచ్చేసి ముద్ద కర్పూరం అండి. అది కొంచెం కరగడానికి కష్టం కాబట్టి కొంచెం ముద్దలు ముద్దలుగా ఉంటే కొంచెం దంచుకోవాలి. ఆ 3 కలిపి ఒక దగ్గర వేసేస్తే అవి ఏమవుతుందంటే విచిత్రంగా కరిగిపోయి నీరులాగా అవుతుందండి. చాలా థిక్గా ఒక లిక్విడ్ అనేది తయారవుతుంది. చూడండి, చేసి చూపిస్తాను, మీకే అర్థమవుతుంది. కలుపుతుంటే అది లిక్విడ్లా తయారవుతుంది. మేము వ్యాస్లైన్ అండ్ జెండు బామ్ చేసుకోవడానికి మెటీరియల్ తెచ్చుకున్నాము. అందులోంచి కొంచెం చలికాలం కదా, చాలా దగ్గు, మోకాల నొప్పులు, హెడేక్, మైగ్రేన్ హెడేక్ అయితే ఇంత ఈజీగా తగ్గిపోతుందండి మనకి. అంటే ఇది పెట్టుకున్నప్పుడు మనకు ఆ నొప్పి అనేది తెలియకుండా చేస్తుంది, చాలా మంచిది. ఈ వాసనతో మనకి నిద్ర కూడా తొందరపడుతుంది. మోకాల నొప్పులు, మనకి ఎక్కడైనా మోకాల నొప్పులు అంటే ఒక 2 చుక్కలు తీసుకొని అలా మనం రాసామనుకోండి, మంచి ఈజీగా తగ్గిపోతుంది. మోకాల నొప్పులకి, ఆస్తమాకి, మైగ్రేన్ హెడేక్, మామూలుగా ఏదైనా హెడేక్ వచ్చినా, నెక్ పెయిన్ ఏది వచ్చినా కూడా మనం ఇది 1 చుక్క 2 చుక్కలు వాడితే సరిపోతుంది. చూడండి, మనం కలుపుతుంటే అది నీరులాగా మారిపోతుంది. ఈ 3 వస్తువులు ఎప్పుడైనా కానీ ఒక దగ్గర పెడితే ఖచ్చితంగా అది కరిగిపోతుందండి. ఇలా మనం మూత పెట్టేసి తర్వాత మళ్ళీ కొద్దిసేపటికి తీసి చూస్తున్నాను, ఇంకా కొంచెం మిగిలిపోయింది. చూడండి, మీకు చూపించడానికి చూపిస్తున్నాను ఎంత మంచిగా కరిగిపోయిందో. చూడండి, చాలా బాగా థిక్గా ఉంటుంది. దీని ఏంటంటే మనం జిందా తిలిస్మత్ లాగా వాడుకోవచ్చు అండి. గాజు సీసాలనే మనము భద్రపరచుకోవాలి. మనకి చాయ్ తాగినా, పాలు తాగినా, గోరువెచ్చని నీళ్ళైనా సరే ఒక చుక్క లేదా 2 చుక్కలు వేసుకోవాలి, అంతకంటే ఎక్కువ వేసుకోవద్దండి. చూడండి, మా మరదలకి మైగ్రేన్ హెడేక్ ఉందంటే తన కోసమే నేను చేశాను ఇది. తను అప్లై చేసుకొని చూపిస్తుంది మీకు. చాలా అంటే చాలా మంచి పని చేస్తుందండి. మీరు తెచ్చుకోండి, వామ పువ్వు, పుదీనా పువ్వు, ముద్ద కర్పూరం. ఓకేనా ఫ్రెండ్స్, బాయ్ బాయ్.